다 일어났습니다. 다 씻냐? 춥다. 춥게 입고 다니는구만. 나 열이 있는 것 같아. 나 몸 뜨거워. 나 주말에 여행 가야 되는데. 아 망했다. 어떡해. 아 차가워. 아끼야. 나 너무 아파. Give me your hand and hold me again. My love and my friend. 어? 색깔이 변하네. 열이 날 땐 식곤 빠르게. 여행 갈 때도 가져가. 으흐흐흐. 히히히.